안녕하세요. 예그씨입니다. 오늘은 제가 더젤 서포터즈인 더젤리안 3기로도 활동을 하게 되었는데요. 그래서 더젤의 첫 번째 미션, 원하는 컬러 5가지를 지원받아서 아트를 한번 해봤어요. 팔롱님이 덤보 네일아트를 신청을 해주셔가지고 지원받은 컬러들로 덤보 네일아트를 해봤어요. 제가 지원받은 컬러는 덤보의 몸색인 옅은 회색이랑 덤보의 턱받침? 카라인가? 저거를 칠해줄 조금 덜 쨍한 빨간색 컬러, 모자랑 카라의 줄무늬를 칠해줄 연노란색 컬러, 눈동자를 칠해줄 하늘색 컬러, 다른 손톱들의 글리터 아트를 할 때 사용할 묽은 분홍색 펄 컬러를 받아왔어요. 먼저 엄지에 흰색으로 덤보의 전체 모습을 그려줄게요. 모자의 형태부터 그려주었습니다. 얼굴의 형태랑 덤보의 길다란 코의 형태도 그려줬어요. 아래쪽에는 모카라 부분이 들어갈 거고요. 그 아래쪽에는 덤보의 몸통 부분, 코 아래쪽은 덤보의 펄럭이는 귀를 그려줄 거예요. 형태를 그리면서 먼저 어떤 모양으로 그릴지를 생각을 해두시는 게 좋아요. 형태를 모두 그려주셨으면 안쪽을 흰색으로 칠해주세요. 어차피 바탕 색을 깔아주는 거니까요. 한 번만 칠해주시면 됩니다. 이제 모자의 연노란색 컬러를 칠해주세요. 모자의 연노란색은 투콧에서 칠해주시면 돼요. 큐어링을 살짝 하시고 회색으로 덤보의 얼굴 테두리부터 형태를 그려주세요. 코의 형태도 그려주시는데 코 끝에 콧구멍이겠죠? 저 부분은 안쪽이 분홍색으로 해서 그려져 있더라고요. 그래서 동그란 모양으로 비워두고 칠해줬어요. 덤보의 웃는 입이 이런 식으로 들어올 거고요. 얼굴 아랫부분이 이렇게 동그랗게 나올 거예요. 이쪽은 귀의 윗부분이에요. 귀 안쪽은 분홍색이니까 칠해줄 안쪽 부분은 남기고 윗부분만 회색으로 칠해주세요. 큐어링을 살짝 한 다음에 빨간색으로 구불구불한 모양의 카라 부분을 그려줬어요. 분홍색으로 콧구멍 부분을 칠해주시고 살짝 큐어링을 하신 다음에 귀 안쪽도 분홍색으로 칠해주세요. 저는 깜빡하고 큐어링을 안 했더니 옆에 빨간색이랑 닿아서 좀 번져버렸어요. 콧구멍 분홍색이랑 귀 안쪽 분홍색은 투콧에서 칠해주세요. 카라 아래쪽 덤보의 몸통 부분은 남겨두셔야 합니다. 살짝 큐어링을 하시고 카라 아래에 덤보의 몸통을 회색으로 칠해주세요. 자세히 보시면 카라 안에 연노란색으로 줄무늬를 그려줬는데요. 망한 거라서 편집해버렸어요. 좀 이따 뒤에서 저 부분은 자세히 설명을 드릴게요. 그리고 이제 얼굴 부분도 회색으로 칠해줄게요. 큐어링을 하시고 아래 카라 부분을 빨간색으로 칠해주시는데 제가 아까 연노란색으로 미리 줄무늬를 그렸었잖아요. 근데 모양이 이상해가지고 그냥 빨간색으로 위를 다 덮어서 칠해버렸어요. 이게 젤의 좋은 점 아니겠습니까? 큐어링을 하신 다음에 흰색으로 구불구불하게 줄무늬를 그려주세요. 그리고 그 위를 연노란색으로 칠해주시면 됩니다. 이제 덤보 눈을 그려주세요. 흰색으로 조금 작은 타원형을 그려서 덤보의 눈을 그려주시고요. 이번에는 큰 타원형을 그려서 다른 쪽 눈도 그려줬어요. 이제 전체 라인부터 그려줄게요. 모자는 꺾인 모양으로 그려주시고 저 꺾인 부분에는 접혀있는 주름도 두어줘 그려주세요. 얼굴의 테두리도 라인을 그려주세요. 눈 아래에 살짝 겹치게 라인을 지나가도록 그려주시고 코의 주름들을 그려주세요. 코를 곡선으로 그려주신 다음에 끝부분은 아까 콧구멍 부분 테두리도 그려주시면 됩니다. 이제 덤보에 씩 웃고 있는 입을 그려주세요. 입꼬리에 입과 주름도 그려주시고요. 귀 테두리도 그려줬어요. 카라도 테두리를 그려주신 다음에 연노란색 줄무늬 테두리를 그려주시면 돼요. 이제 하늘색으로 덤보 눈동자를 그려주세요. 저는 투콧에서 칠해줬어요.
흰색으로 세모를 그려서 덤보에 웃고 있는 입 모양을 그려주시고요. 입 안쪽은 분홍색으로 칠해줬어요. 이제 이렇게 웃고 있는 입의 라인도 검정색으로 그려주세요. 입 아래의 주름도 그려줬습니다. 그리고 눈 위에 처진 눈썹도 두 줄씩 해서 그려주세요. 파란 눈동자 안에 검정색으로 작은 타원형을 그려서 검정색 눈동자를 그려줬고요. 큰 눈동자 아래에도 선을 그려서 주름 부분을 표현을 해줬어요. 이제 흰 눈동자의 테두리를 그려주신 다음에 파란 눈동자 테두리도 그려줍니다. 이제 덤보 속눈썹도 두 개씩 그려주세요. 이번에는 덤보에게 생명 불어넣기. 검정 눈동자랑 파란 눈동자 사이에 흰색으로 눈망울을 찍어주세요. 마지막 단계로 그림자를 넣어줄게요. 처음에는 클리어 젤에 갈색을 조금 섞어서 음영을 줬는데요. 검정색을 섞어서 사용을 하는 게 좀 더 나을 것 같아서 나중에는 검정색을 섞어서 사용했어요. 그림을 보면서 그림자가 들어가 있는 부분들을 칠한 다음에 붓으로 잘 펴발라주시면 되고요. 주름 부분이나 선의 아랫부분들에 넣어주시는 게 자연스러워요. 이제 엄지에 클리어 젤을 한번 발라서 덤보 아트를 덮어주세요. 다른 손톱들에는 빨간색 시럽 컬러를 한 번씩만 발라줬어요. 이제 이런 글리터들을 사용할 거예요. 분홍색 원형 글리터, 파란색 원형 글리터, 별과 달 글리터를 사용할게요. 우선 손톱에 클리어 젤을 얇게 대충만 발라주신 다음에 큐어링을 하지 마시고 글리터들을 올려주세요. 글리터가 너무 많이 올라가면 정신이 없으니까 적당히만 올려주시고요. 이런 식의 글리터 아트를 할 때는 작은 원형 글리터를 몇 개 같이 올려주시는 게 자연스럽고 좋더라고요. 소지까지 모두 글리터를 올려주신 다음에 큐어링을 해주세요. 이제 묽은 분홍색 펄 컬러를 위에 한 번씩 발라줄게요. 쨍한 글리터 아트를 하고 싶으시면 안 바르시는 게 좋을 것 같고요. 저는 약간 좀 더 따뜻한 느낌으로 하고 싶어서 위에 한번 발라줬어요. 이제 글리터를 덮어주기 위해서 위에 클리어 젤을 한 번씩 발라줍니다. 마지막으로 탑젤을 발라주세요. 저는 오늘 덤보에도 컬러가 많이 올라가서 올록볼록하고 글리터도 사용하고 해서 좀 더 꾸덕한, 이름이 귀여운 꿀탑젤을 사용했습니다. 이제 큐어링을 한 다음 미경화젤을 닦아주시면 덤보 네일아트 끝! 오늘은 더젤리한 3기로 지원받은 컬러들로 신청받았던 덤보 네일아트를 해봤어요. 저도 예전에 디즈니 덤보 진짜 재미나게 봤었는데 귀가 너무 귀여운 코끼리였죠. 추억이네요 진짜. 요즘에 옛날 애니메이션들이 다시 유행을 하는 것 같아서 신기하기도 하고 반갑기도 하고 하네요. 오늘 영상 재미있게 보셨다면 좋아요랑 구독 버튼 잊지 마시고요. 그럼 우리는 다음 영상에서 만나요.